హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మన సఖి. నేను మీ స్నేహ. ఎప్పట్లాగే ఈరోజు కూడా ఒక సరికొత్త రెసిపీతో మీ ముందుకు వచ్చేసాను. ఈరోజు మన రెసిపీ ఏంటంటే రోడ్డు సైడు చిన్న చిన్న బళ్ళ మీద అమ్మే స్టఫ్డ్ క్యాప్సికమ్ బజ్జీ. ఇది బాంబేలో చాలా ఫేమస్ బజ్జీ అండి. చాలా టేస్టీగా ఉంటాయి. ఈవినింగ్ టైం ఇలా మీరు ఇంట్లో వాళ్ళకి ఈ బజ్జీలు వేసి పెట్టారు అంటే పిల్లలు పెద్దవాళ్ళు అందరూ కూడా ఇష్టంగా తినేస్తారు. అంత టేస్టీగా ఉంటాయి. ఇంకెందుకు లేట్, మరి ఈ క్యాప్సికమ్ స్టఫ్డ్ బజ్జీని ఎలా తయారు చేయాలో ప్రాసెస్లోకి వెళ్ళిపోదామా? ముందుగా మీడియం సైజువి ఒక 1/2 kg క్యాప్సికమ్ తీసుకొని ఇలా ఒక ఘాటు పెట్టేసుకొని దీంట్లో నుంచి లోపల ఉన్న విత్తనాలన్నీ కూడా బయటికి తీసుకోండి. ఇలా విత్తనాలన్నీ తీసుకోవాలండి. విత్తనాలు ఉంటే మనకి అవి పంటికి తగిలితే అంత టేస్ట్ అనిపించవు. అలాగే మీరు క్యాప్సికమ్ సెలెక్ట్ చేసుకునేటప్పుడు మరీ పెద్ద క్యాప్సికమ్ కాకుండా ఇలా మీడియం సైజులో ఉంటాయి కదా, ఇలాంటి క్యాప్సికమ్ని తీసుకొని ఇలా అన్నీ కూడా విత్తనాలు తీసేసి పక్కన పెట్టుకోండి. ఇప్పుడు మీడియం సైజ్వి 2 బంగాళదుంపలు తీసుకొని వాటిని ఉడికించి ఇలా మెత్తగా స్మాష్ చేసి పెట్టుకోండి. ఇలా మెత్తగా చేసుకున్న తర్వాత దీంట్లోకి ఒక ఉల్లిపాయ, అలాగే ఒక పచ్చిమిరపకాయ, సన్నగా తరిగిన కొత్తిమీర కాస్త వేసుకోండి. ఆ తర్వాత కొంచెం పసుపు, కొంచెము కారము, అలాగే ఈ బంగాళదుంపలోకి సరిపడా ఉప్పు, అలాగే ఒక 1/2 టీ స్పూన్ వరకు గరం మసాలా వేసేసుకొని ఇదంతా కూడా ఒకసారి బాగా కలుపుకోండి. మనము ఈ స్టఫ్ని క్యాప్సికంలో పెడతామండి. ఇలా పెట్టడం వల్ల మనకి ఈ బజ్జీ అనేది చాలా అద్భుతంగా ఉంటుంది. ఇలా కలిపేసుకొని దీన్ని పక్కన పెట్టేసుకోండి. ఇప్పుడు మనము దీనికి పోతపిండి కావాలి కదా, అది కలుపుకుందాం. ఇక్కడ పోతపిండి కోసం నేను 1 కప్పు శనగపిండి తీసుకున్నాను. ఏ కప్పుతో అయితే శనగపిండి తీసుకున్నారో అదే కప్పుతో 1/2 కప్పు బియ్యం పిండి కూడా తీసుకొని దీంట్లోకి కొంచెము పసుపు, అలాగే కొంచెం కారము, సరిపడా ఉప్పు వేసుకోండి. అలాగే ఒక 1/2 టీ స్పూను వాము తీసుకొని చేతిలో వేసుకొని ఇలా బాగా కొంచెం క్రష్ చేసేసుకొని ఇలా బాగా నలుపుకొని దీంట్లోకి వేసుకోండి. అరోమా బాగుంటుంది. ఇలా వేసుకున్న తర్వాత పొడిపిండి వరకు ఒకసారి బాగా కలిపేసి తర్వాత అవసరం వాటర్ని యాడ్ చేసుకుంటూ దీన్ని జారుగా కలుపుకోవాలి. మరీ గట్టిగా కలుపుకోవద్దండి, అలాగే మరీ లూజ్గా కూడా కలుపుకోవద్దు. మనకి జస్ట్ ఏంటంటే క్యాప్సికమ్కి ఇది కొంచెం లేయర్ లాగా అంటుకోవాలి. మరి మందం లేయర్ లాగా అంటుకోకూడదండి. అలా మందంగా ఉంటే మనకి లోపల క్యాప్సికమ్ అనేది అస్సలు కుక్ అవ్వదు. సో కొంచెం లూజ్గా ఉండేలాగా చూసుకోండి. దోశ బ్యాటర్ కన్నా కొంచెం గట్టిగా ఉంటే సరిపోతుంది. మరీ గట్టిగా కలుపుకోకండి. చూడండి, మనకి కన్సిస్టెన్సీ అనేది ఇలా ఉంటే సరిపోతుంది. ఇప్పుడు మనం ముందుగా కట్ చేసి పెట్టుకున్న ఈ క్యాప్సికంలోకి ఈ బంగాళాదుంపని, ఈ మసాలా ఉంది కదా, ఈ బంగాళాదుంప మసాలాని ఇలా అంతా కూడా నీట్గా స్టఫ్ చేసుకోండి. లోపలికంతా బాగా ప్రెస్ చేస్తూ దీన్ని పెట్టుకోండి. మనకి అన్ని వైపులా కూడా క్యాప్సికమ్ లోపల అన్ని వైపులా కూడా నీట్గా మనకి ఇది స్టఫ్ అయ్యేలాగా చూసుకోండి. గ్యాప్ ఏం లేకుండా ఇలా అన్నీ కూడా మీరు ఇలా పెట్టేసుకొని వీటిని పక్కన పెట్టేసుకోండి. ఇప్పుడు స్టవ్ మీద డీప్ ఫ్రైకి ఆయిల్ పెట్టుకొని ఆయిల్ వేడైన తర్వాత ఫ్లేమ్ని మీడియం సైజులో పెట్టుకొని ఈ క్యాప్సికమ్ని మనం కలిపి పెట్టుకున్న పిండిలోకి ముంచి తీసి ఇలా ఆయిల్లోకి వదులుకోండి. మీ ప్యాన్ సైజుని బట్టి మీకు ఎన్ని పడతాయో చూసుకొని అన్నీ దీంట్లోకి వదులుకోండి. కొంచెము మీరు సెలెక్ట్ చేసుకున్న ప్యాన్ని కొంచెం గుంటగా ఉన్నది సెలెక్ట్ చేసుకున్నారనుకోండి, మనకి మినిమం క్యాప్సికమ్ ఒక హాఫ్ అన్న మునిగిందనుకోండి, మనకి చక్కగా ఫ్రై అవుతాయి. ఇలా కాస్త వేసుకున్న తర్వాత మీడియం ఫ్లేమ్లో పెట్టుకొని ఇలా 2 వైపులా కూడా తిప్పుతూ మంచి కలర్ వచ్చి కాస్త క్రిస్పీగా అయ్యే వరకు కూడా వీటిని ఫ్రై చేసుకోండి. ఫ్లేమ్ని హైలో పెట్టద్దండి, మనకి లోపల క్యాప్సికమ్ అన్నది మగ్గదు. అందుకని మీడియంలో పెట్టుకొని నిదానంగా ఫ్రై చేసుకుంటే కాస్త మనకి క్యాప్సికమ్ అన్నది మగ్గుతుంది. ఇలా 2 వైపులా కూడా మంచి కలర్ వచ్చి క్రిస్పీ అయిన తర్వాత వీటిని తీసేసుకొని సర్వ్ చేసుకోవటమే. చాలా టేస్టీగా ఉంటాయండి. మీరు కూడా తప్పకుండా ట్రై చేసి చూడండి. అలాగే టేస్ట్ ఎలాగుందో నాకు కమెంట్ బాక్స్లో కమెంట్ చేయటం మాత్రం మీరు మర్చిపోకండి. ఇక్కడ నేను ఒకటి కట్ చేసి చూపిస్తాను చూడండి. మనకి చాలా టేస్టీగా ఉంటుందండి. పిల్లలు మాత్రం చాలా ఇష్టంగా తినేస్తారు. ఇంట్లో వాళ్ళకి ఎప్పుడు ఒకేలాంటి స్నాక్స్ చేసి పెడుతూ ఉంటే బోర్ కొట్టేస్తూ ఉంటుంది కదా, అప్పుడప్పుడు ఇలా కాస్త డిఫరెంట్గా కూడా ట్రై చేసి చూడండి. తప్పకుండా నచ్చుతుంది అందరికీ. ఇంకెందుకు లేట్, మరి మీరు కూడా ఒకసారి ట్రై చేసేయండి. దానికన్నా ముందు మీలో ఎవరైనా ఆ ఛానల్ని సబ్స్క్రైబ్ చేసుకొని ఉండకపోతే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ ప్రెస్ చేయటం మర్చిపోకండి. మరొక కొత్త రెసిపీతో మళ్ళీ కలుద్దాం. అంతవరకు సెలవు. టేక్ కేర్. బాయ్.